發病，著病。發病當艱苦。二、 著著。佢著著急性腸胃炎，肚屎當痛。佢著著大獎，當暢哦。 三、著傷。佢跌倒，膝頭著傷。四、促。阿婆冷著，緊促。五、啄目睡。無睡飽會啄目睡。六、降。 老弟心臼上禮拜降妹仔。 七、掛號。去醫院掛號。八、血。分刀仔割著，手緊出血。身體檢查愛抽血。九、冷著。著忒少，嗄冷著咧。10、醫。先生會摎你醫好，毋使愁。11、康健。身體康健。12、 賴尿。屙牙仔愛包尿裙，係無賴尿就無結煞。 13、熱著。 天時恁熱，出去曬會熱著。 14、屙老巴，屙痢肚。食著無萋个菜，歸日仔屙老巴。